자연보호헌장 선포 제44주년 기념일을 맞아 지난 4일 진주시청에서 기념식이 열렸습니다. 진주시와 자연보호연맹 진주시 협의회는 이날 협의회 읍면동 지도위원 60여 명이 참석한 가운데 자연보호헌장 선포 기념식을 마련했습니다. 자연보호헌장 선포 기념식은 환경윤리에 대한 올바른 가치관 인식과 시민의 자연보호 참여를 활성화하기 위해 매년 개최되고 있으며 이날 참석자들은 일회용품 줄이기와 에너지 절약 등 생활 속 환경보호 실천을 다짐했습니다.